아이고, 빨라졌어, 빨라졌어. 많이 컸죠? 아이고, 별아. 지금 모이 그릇도 이렇게 놔뒀더니 아주 잘 먹고요. 그 다음에 아직은 너무 작아서 물그릇도 잘 먹. 아직은 사이즈가 너무 작아서 제가 아이고 뒤로 넘어졌어 뒤로 웬일 뒤로 넘어진 거 보이시죠? 일어나 일어나. 아이고 일어나 일어나 빨리 일어나 빨리 일어나. 이 위에 올라갔다 지금 뒤로 넘어진 거네요. 물그릇에 들어갈까봐 제가 이거저거 놔줬거든요. 아이고 일어나. 예. 근데 아직은 어려서 그래도 뽀송뽀송해졌죠? 예. 맨 처음에는 조금 약하게 태어난 것 같더라고요. 집에서 낳은 알인데 제가 알을 이렇게 여기에다가 유축기를 놨다가 이렇게 약간 굴린 바람에 조금 늦게 조금 약하게 태어났어요. 근데 수컷인 듯한데 엄청 또랑합니다 나름. 아이고 겨울아. 제 손 보이시죠? 500원짜리 동전. 500원짜리 동전이라고 해야 될까요? 소리도 내고, 예, 건강한 듯 하네요. 또랑또랑. 그러니까 알을 굴리시면 안 돼요. 알을 이제, 굴리게 되면 병아리가 좀 약하게 태어난 경우가 있어요. 그러니까 얘네는 알을 낳고 깨지 않거든요. 근데 이제 낳을 때쯤 이제 소리도 내고 하니까 낳는 걸 조금 알 수 있어요. 세장에 있어도. 그때 이제 바로 꺼내서 넣는 편이 훨씬 잘 태어나죠. 네, 감사합니다. 안녕.